그냥 개인적으로 풀어봤고요. 많이 부족할 거예요, 그래도. 제가 전문 강사나 교사분들이 아니기 때문에. 오래전에 수능을 본 사람으로서 그래도 한번 올려봅니다.
2022년 수능이 불수능이라고 하더라고요. 특히 미적분의 29번은 어렵기도 하지만 정말 계산이 덜어서 욕 나올 뻔했습니다. 수능 시험장에서 이걸 10분 내에 풀라고 하면 풀 수 있을지도 의문입니다. 그래도 최대한 풀었거든요. 아니면 참작원에서 올렸습니다. 감사합니다.